สวัสดีเจ้า วันนี้ช่องสาวยองจะปามาแป๋งของหว่างไทยสูตรโบราณ ตี้บ่าฮ้ายบ่ดี บ่ใจ้ว่าจะเซาะกิ๋นได้ง่ายๆ นะเจ้า นั่นก็คือ หมาฮ้อเจ้า หมาฮ้อนี่นะเจ้า มันเป๋นของหว่างไทยสูตรโบราณตี้เปิ้นนิยมเอาผลไม้ตี้มีรสส้มมาแป๋งนะเจ้า บ่ว่าจะเป๋นสับปะรด ส้มเขียวหวาน บ่าผาง มะยงชิด เอยนะเจ้า แต่สำหรับวันนี้ปอยจะเอาบ่าเฟิงมาแป๋งเจ้า เพราะว่าหน้านี้เป๋นหน้าบ่าเฟิงบ่ดีนะเจ้า ของหว่างชนิดนี้นะเจ้า ปอยไปฮู้จักคือต๋อนตี้ปอยไปอบรมตี้ศูนย์ศิลปะวัฒนธรรมไทยต๋อนปอยอยู่ ม.6 นะเจ้า กิ๋นต๋อนนั้นติดใจ๋ขนาดเลยเจ้า วันนี้ก็เลยใค่เอามาแนะนำหื้อกู้คนได้ฮู้จัก จะได้ลองแต่งจิ๋มผ่อเจ้า เฮาจะเอาบ่าเฟิงมาซอยเป๋นแว่นๆ อย่างอี้เกมไว้เหียก่อนนะเจ้า แล้วหลังจากนั้นเฮาก็จะมาเตรียมเครื่องปรุงตี้จะเอาแป๋งไส้ของมันนะเจ้า เริ่มจากก๋านตำสามเกลอนะเจ้า รากผักชี กระเทียม พริกไทยนะเจ้า จ๋นละเอียด แล้วก็เอาไปผัดกับจิ๊นหมูเจ้า ผัด ผัด ผัดอย่างอี้ ปรุงรสโดยก๋านใส่น้ำตาลปิ๊บ แล้วก็เกลือนะเจ้า ใส่แค่สองอย่างนะเจ้า ผัดไส้จ๋นได้ตี้แล้วนะเจ้า เฮาก็จะเอาบ่าถั่วดินตี้ตำละเอียดใส่ลงไปนะเจ้า วันนี้ปอยตำใค่แล้วตาใดนะเจ้า เป๋นบ่าหลบขบขับ ขออภัยตวยนะเจ้า รสชาติของไส้มันจะหวานๆ กิ๋มๆ นะเจ้า มีความคล้ายกับไส้ของสาคูไส้หมู ข้าวเกรียบปากหม้ออี้นะเจ้า รสชาติจะคล้ายๆ กั๋นเลย เฮาก็จะเอาไส้มันมาปั้นเป๋นอ่อมล่อมอ่อมล่อม แล้วก็เอามายองบนผลไม้อย่างอี้นะเจ้า เอามายองไว้บนบ่าเฟิงเลย ตกแต่งโดยผักป้อม แล้วก็พริกตี้เฮาซอยตะกี้นะเจ้า เอาใส่อย่างอี้ งามน่าฮักขนาดเลยเจ้า เป๋นอะป๊อกอะแป๊ก เถิงเวลาจิ๋มละเจ้า เดี๋ยวปอยจะจิ๋มเผื่อกู้คนนะเจ้า ขอบคุณตี้เข้ามาผ่อคลิปของปอยนะเจ้า แล้วปะกั๋นแหมใหม่คลิปหน้า สวัสดีเจ้า